ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికీ నా వందనములు. ఈరోజు దేవుని వాగ్దానము 2 తిమోతికి రాసిన పత్రిక 2వ అధ్యాయము 7వ వచనం. అన్ని విషయములయందు ప్రభువు నీకు వివేకమును అనుగ్రహించును. మనకు దేవుడు అన్ని విషయములయందు వివేకమును అనుగ్రహిస్తానని చెబుతున్నాడు. మనం కూర్చున్నప్పుడు, నుంచున్నప్పుడు, ఆలోచనల్లో, తలంపుల్లో మనకు జ్ఞానం కావాలి, వివేచన కావాలి అని మనం దేవుణ్ణి అడగాలి. అడిగినప్పుడు దేవుడు మనకు అనుగ్రహిస్తాడు. త్రోవ నడిచినప్పుడు కూడా మనం ఎదుటి వారి దగ్గర ఎలా మాట్లాడాలో కూడా మనం దేవుణ్ణి అడగాలి. అప్పుడు దేవుడు మనకి జ్ఞానమును, వివేకమును, వివేచన అన్నీ దేవుని యందే గుప్తములై ఉన్నాయి. వాక్యానుసారంగా ప్రతి విషయంలో మనం జీవిస్తూ ఉన్నప్పుడు దేవుడు మనకి ఇవన్నీ సహాయం చేస్తాడు. అడుగుడి ఇస్తానని చెప్పాడు కాబట్టి అడుగుతాం. ప్రార్థన చేసి దేవుణ్ణి అడుగుతాం. అడిగినప్పుడు ప్రభువా మాకు ఇవి కావాలి అని అడిగినప్పుడు దేవుడు మనకు సహాయం చేస్తాడు. ఎవరికైనా జ్ఞానం తక్కువ ఉంటే యాకోబు పత్రికలో చెప్పినట్టు దేవుణ్ణి అడగాలన్నమాట. అడిగినప్పుడు దేవుడు మనకు అనుగ్రహిస్తాడు. మనకు ఆత్మ సంబంధమైన జ్ఞానమునే కాక మనం ఈ లోకంలో నివసిస్తున్నాం కాబట్టి ఈ లోక సంబంధమైన జ్ఞానం కూడా దేవుడు మనకు అనుగ్రహిస్తాడు. ఆలోచన చెప్పే దేవుడు అన్నమాట. మనం ఎప్పుడు దేవుళ్ళు నిమగ్నమై ఉన్నప్పుడు దేవుడు ఇవన్నీ మన పట్ల కార్యం చేస్తాడనమాట. ఈ వాగ్దానం ఎవరైతే వింటున్నారో వాళ్ళకి మేలులు జరగాలి, వాళ్ళకి జ్ఞానం కావాలి. ఈ చిన్న వాగ్దానాన్ని దేవుడు దీవించి ఆశీర్వదించునుగాక. ఆమేన్. పరిశుద్ధుడా, ప్రేమగల రాజా, నీ బంగారు పాదములకు వందనాలు, స్తుతులు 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 స్తోత్రములు నాయన. ఇచ్చిన ఈ సమయాన్ని బట్టి మీకు కృతజ్ఞతాస్తుతులు చెల్లించుకుంటున్నాం తండ్రి. ఎవరైతే ఈ వాగ్దానం నా ప్రభు ఉదయకాల సమయంలో నాయన వింటారో ప్రభు, నాయన తెలియని రీతిలో వాళ్ళు ఓపెన్ చేస్తారు ప్రభు. చేసినప్పుడు ఆ వాగ్దానం ప్రకారంగా ఎవరికైతే ప్రభు చిన్న బిడ్డలైనను పెద్దవాళ్ళైనను తండ్రి ఎవరికైనా జ్ఞానం కొదువుగా ఉన్నప్పుడు నన్ను అడుగుడు మీకు ఇస్తానన్నావుగా తండ్రి. అయ్యా మరి మీరు సహాయం చెయ్యండి. వాళ్ళు అడిగినప్పుడు ప్రతిదీ పొందుకొనుటకు నీ కృప చూపించమంటూ తండ్రి వాగ్దానం ఎత్తి పట్టుకున్న వారికి ప్రతి ఒక్కరికి మీరు సహాయం చేయమంటూ ప్రతి ఒక్కరికి ఆదరణగా ఉండమంటూ ఈ చిన్న ప్రార్థనని పరలోక రాజ్యం చేర్చుకోమంటూ యేసయ్య అతి పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.